ލޮބުވެތި އަޚުންނާ އުޚްތުން، މުސްލިމަކަށް ދިމާވާ ކޮންމެ ކަމެއްގައިވެސް އޭނާ ކެތްތެރިވެއްޖެކަމުގަ ވާނަމަ، އެކަމަކީ އޭނާގެ ފާފަ ފުއްސަވާދެއްވާ ސަބަބެއްކަމުގަ ވެގެންދޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، ما يصيب المسلم من نصب ولا وصب ولا هم ولا حزن ولا أذى. މުސްލިމަކަށް ކުރިމަތިވާ ބުރަ، ދަތި، އުނދަގޫ، ހިތާމަވެރި ނުވަތަ ނުތަނަވަސްކަމާ ދަތިކަންކަން އޭނާ އެކަންކަމަށް ކެތްތެރިވެއްޖެ ކަމުގަ ވާނަމަ، حتى شوكة يشاكها، އެއީ އޭނާގެ ގަޔަށް ހެރޭ ކައްޓެއް ކަމުގައި ވިޔަސް ވެސް، إلا كفر الله بها من خطاياه، އެކަންކަމަށް އޭނާ ކެތްތެރިވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާގެ ފާފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާދެއްވާނެތެ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މިފަދަ ދަނޑިވަޅުގަ ދިމާވާ ބަލިމަޑުކަމުގެ ސަބަބުން، ނުވަތަ އެ ބަލިމަޑުކަމުން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެން އަޅަންޖެހޭ ފިޔަވަޅުތަކުގެ ސަބަބުން އަޅުގަނޑުމެން ކެތްތެރިވާ ކެތްތެރިވުމަކީ އަޅުގަނޑުމެންނަށް ހުރި ފާފަ ފުއްސެވުން ކަމުގަ ވެގެންދޭ. އެހެންވީމަ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ ޢަމަލުތައް އިސްލާމް ދީނުގެ މަތީގަ ސާބިތުވެ ކޮށް، އަޅުގަނޑުމެން ކެތްތެރިކަން މަތީގަ ތެދުތިބުމަކީ އަޅުގަނޑުމެންނަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބިގެންދާނެ ކަމެއް.